السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله رب العالمين. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. أما بعد، فيا عباد الله، اتقوا الله، فقد قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. މުސްލިމް އަޚުންނޭ، ޒުވާނުންނަކީ ޤައުމެއްގެ އެންމެ އަގުބޮޑު ރައުސްމާލް. ޤައުމުގެ މުސްތަޤްބަލަށް ކުރެވޭ އުއްމީދުތަކުގެ ޙަޤީޤީ މޭސްތިރިންނަކީ އެ ޤައުމެއްގެ ޒުވާނުން. މިހެންކަމުން، އިސްލާމް ދީނުގަ ޒުވާނުންނަށް ރަނގަޅު އިސްލާމީ ތަރުބިއްޔަތެއް ދީ، ހަރުދަނާ ޤާބިލު ބަޔަކަށް ހެދުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވޭ. ހަރުދަނާ އީމާންތެރި ޒުވާނުންނަކީ، އެމީހުންގެ ނަފްސާ މުދަލުން ވެސް ދީނާއި ޤައުމަށްޓަކާ ޤުރްބާންވާނެ ބައެއް. މިފަދަ ޒުވާނުންގެ ވާހަކަ ބަޔާން ކުރައްވާ، މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، إنهم فتية آمنوا بربهم وزدناهم هدى. މާނައީ، ހަމަކަށަވަރުން އެ ޒުވާނުންނަކީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އީމާންވެ، އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ތެދުމަގު އިތުރުކުރައްވާފައިވާ ޒުވާން ފިރިހެނުންތަކެކެވެ. މުސްލިމް އަޚުންނޭ، އިސްލާމް ދީން ގޮވާލަނީ ޒުވާންކަމުގެ ޢުމުރު މާތް ﷲ އަށް ކިޔަމަންގަތުމުގަ ހޭދަކުރަން. އަޅުކަން ކުރުންމަތީގަ ހެދި ބޮޑުވަމުން އަންނަ ޒުވާނާއަށް ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހުން ވަރަށް މަތީ ދަރަޖަޔަކާ ޝަރަފެއް ދެއްވާފަވޭ. އެގޮތުން ޤިޔާމަތް ދުވަހުން ޢަރުޝީގެ ހިޔާވަހިކަން ލިބޭ ހަތް ބާވަތެއްގެ މީހުން ބަޔާން ކުރައްވަމުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، وشاب نشأ في عبادة ربه، މާނައީ، އަދި ﷲ އަށް އަޅުކަން އަދާކުރުން މަތީގާ ބޮޑުވަމުން އަންނަ ޒުވާނާއެވެ. މުސްލިމް އަޚުންނޭ، ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޒުވާނުންނަށް އިސްކަން ދެއްވުމުގެ ގޮތުން އެކި ކަންކަމަށް ޒުވާނުން އިސްކުރައްވާފަވޭ. އެގޮތުން އުސާމާ ބިން ޒައިދު ރަޟިޔަﷲ ޢަންހުގެ އުމުރުފުޅުން އެންމެ 18 އަހަރުފުޅުގަ އިސްލާމީ ލަޝްކަރެއްގެ ކޮމާންޑަރެއްގެ މަޤާމަށް ޢައްޔަން ކުރެއްވި. އަދި ޒުވާން ޞަޙާބީ މުޞްޢަބް ބިން ޢުމައިރު ރަޟިޔަﷲ ޢަންހު ސަފީރެއްގެ ގޮތުގަ މަދީނާޔަށް ފޮނުއްވި. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވިއިރު، މުޞްޢަބް ބިން ޢުމައިރުގެ މަސައްކަތްޕުޅުގެ ސަބަބުން މަދީނާގަ އޮތީ އިސްލާމް ދީން ފެތުރިފަ. މާތް ﷲ ގެ ރަޙްމަތްފުޅުން އިސްލާމް ދީނަށް ނަޞްރު ލިބި، އިސްލާމީ ދައުލަތް އުފެދިގެން އައީ މިފަދަ ޒުވާނުން ކުރެއްވި ބުރަ އަދި މަތިވެރި މަސައްކަތްޕުޅުތަކުގެ ތެރެއިން. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ވަނީ އުއްމަތުގެ ގިނަ ކަންކަމުގަ ޒުވާނުންނާ މަޝްވަރާ ކުރައްވާ، އެ ޒުވާނުންގެ ލަފަޔާ އެއްގޮތަށް ޢަމަލު ކުރައްވާފަ. އިސްލާމީ އުއްމަތް ބިނާކުރުމުގަ ޒުވާނުން އަދާކޮށްފަ ވަނީ ތާރީޚު ފަޚުރުވެރިވާ ފަދަ ދައުރެއް. މުސްލިމް އަޚުންނޭ، އިސްލާމީ ޢަޤީދާއާ މަތިވެރި އަޚްލާޤެއްގެ މަތީގަ ޒުވާނުން ތަރުބިޔަތު ކުރުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހަށް ދެއްވި ނަޞޭޙަތްޕުޅުގަ ވަނީ، يا غلام، إني أعلمك كلمات، احفظ الله يحفظك. މާނައީ، އޭ ޅަ ޒުވާނާއެވެ! ހަމަކަށަވަރުން މުހިއްމު ބަސްފުޅުތަކެއް ތިބާއަށް ތިމަންކަލޭގެފާނު އުނގަންނަވާ ދެއްވާ ހުށީމެވެ. ތިބާ ﷲ ގެ އަމުރުފުޅުތަކަށް ރައްކާތެރިވާށެވެ. އޭރުން އެކަލާނގެ ތިބާ ރައްކާތެރިކޮށްދެއްވާނެތެވެ. މާތް ﷲ އަޅަމެންނާ މި އުއްމަތުގެ ޒުވާނުންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަހާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. آمين. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم لما فيه من الآيات والذكر الحكيم، ووفقنا تلاوته يا رب العالمين. الحمد لله. الحمد لله رب العالمين. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدا عبده ورسوله. صلى الله عليه وعلى آله وأصحابه أجمعين. أما بعد، فيا عباد الله، اتقوا الله، فإن التقوى هي خير زاد يتزود بها العبد في هذه الحياة الدنيا. ލޮބުވެތި މުސްލިމުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވެ، މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އަދި ތިޔަބައިމީހުން އެކަލާނގެއަށް އީމާންވެގެން ތިބި ﷲ އަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށެވެ. އެއަށްފަހު ދަންނާށެވެ. އިންސާނާގެ އުމުރު ފުރާގެ ތެރެއިން ޒުވާންކަމަކީ ބޮޑުވެގެންވާ ނިޢުމަތެއް. އެހެންވެ، އެ ޒުވާންކަން ހޭދަކުރި ގޮތާ ބެހޭ ގޮތުން ޚާއްޞަ ގޮތެއްގަ ސުވާލު ކުރެވޭނެ. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، شبابك قبل هرمك. މާނައީ، މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާށެވެ. އަދި ހަތަރު ކަމަކާ ބެހޭ ގޮތުން އަޅާއާ ސުވާލު ކުރެވިއްޖެއުމަށް ދާންދެން ޤިޔާމަތް ދުވަހު އޭނާގެ ފައިތިލަ ހުރިތަނުން ގުޑާވެސް ނުލެވޭނެކަން ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ބަޔާން ކުރެއްވި ހިނދު، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ މިފަދައިން، عن عمره فيما أفناه، وعن شبابه فيما أبلاه. މާނައީ، އޭނާގެ ޢުމުރު ފަނާކުރި ގޮތާއި، އޭނާގެ ޒުވާންކަން ހޭދަކުރި ގޮތާ ބެހޭ ގޮތުންނެވެ. މާތް ﷲ ގެ އަޅުތަކުންނޭ! މާތް ﷲ އަންގަވާފަވާ ގޮތުގެ މަތިން އެކަލާނގެ ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔަވާ. މާތް ﷲ ވަޙީ ކުރައްވަނީ، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އަދި އެ ދީނުގެ ކަންކަމަށް ފަރުވާތެރިވާ ބައެއްކަމުގާ ލައްވާންދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮރޯނާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެއާ މުޅި އިންސާނިއްޔަތު ރައްކާތެރިކުރައްވާންދޭވެ. އަދި މި ބަލިމަޑުކަމުން އިންސާނިއްޔަތު ސަލާމަތްކުރުމަށް މަސައްކަތްކުރާ އެންމެހާ ފަރާތްތަކަށް ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން ދެއްވާންދޭވެ. މިކަމާ ގުޅިގެން ރާއްޖެއަށް ކުރިމަތިވަމުންދާ އިޤްތިޞާދީ ހީނަރުކަން ފިއްލަވާ، ރޯދި ބަރަކާތުގެ ވަސީލަތްތައް އިތުރުކުރައްވާންދޭވެ. އަޅަމެންނަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވާ، އެ ރިޒްޤުގާ ބަރަކާތް ލައްވާންދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާންދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާންދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ ނަރަކާގެ ޢަޛާބުން އަޅަމެން ދިންނަވާފާންދޭވެ. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. أقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، استووا. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. غير المغضوب عليهم ولا الضالين. آمين. نحن نقص عليك نبأهم بالحق إنهم فتية آمنوا بربهم وزدناهم هدى وربطنا على قلوبهم إذ قاموا فقالوا ربنا رب السماوات والأرض لن ندعو من دونه إلها لقد قلنا إذا شططا. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق، وتواصوا بالحق وتواصوا بالصبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. لا إله إلا الله وحده لا شريك له. لا حول ولا